小苗心，你打工好不好玩？不好。你们去了哪里？广东。做什么工啊？肇庆。还有呢？算是经历镇吧。金立镇是哪里的？肇庆。那你不后来不是去中山吗？那里工作不好，工资又低。那中山得多少钱一个月？1000多。是不是不够年龄才得1000多啊？其他人也是吗？按计件算嘛。那1000多很低了，我去广东啊。人家是老人，又做工的厉害嘛。哦，那你们要加班吗？1000多啊？有时候加，有时候不加。哦，有污染吧？好像很臭的是吗？做那个油漆啊？不算是油漆吧。怎么做啊？就是，反正去中山那里也是做五金厂。5斤，都不苦啊，很舒服啊。不对啊，你要出去打工是很辛苦的，想家吧？想。像你这样不够年纪的人多不多啊？很多。那你回来是怎么回来啊？我这个月做饭。一个人也不怕。当服务员的话，应该没有心里骂吧？有啊，做不好的时候肯定骂。你又没有做过服务员。但是我看电视看多了。嘿嘿。电视跟现实不一样。也是差不多了。人家现在做的熟练的话，今年巴不得你留下来。你要学要专长的，就是你以后做哪一样，最好有个专长。就是学一样本事的话，以后就专门做这样，就容易上手。你最想做哪一个？服务员啊，还是到进工厂啊？还是当幼师啊？幼师就是在幼儿园教小孩唱歌跳舞啊。Tức là tao trả được cái này nó đang là tao. Mày cả tên mốc cho à? Vết tay vô. 谁那么大力气啊，女强人！啊？为什么？因为我觉得这个我跟他不好。跟的不好啊？你想不要了是吗？是吧？不要就不要吧，反正已经拍过了，把你死命。拜拜。太完了，再搞一个搞笑的动作。还有什么搞笑？
chỉ tin hình lo nhỏ trâu lương bia tê yêu mua kế chơi lo chơi tương dày muôn cha luôn tu kia li mua tu nên cu luôn dây kia cu mùng cha yêu tu lu xia hoa lúa chỉ chia tin hình tia tê có chỉ thấu chơi lo chơi từng chùa mua nhỏ chơi yêu chơi lòng thiệp ly tia si ua chỉ tao lý xa tu cu lu thiệp kỳ mua đi hùng bao tư lo chỉ sợ trò lo nu nó tu lu chẳng yêu chỉ sợ cho